시작. 밸브를 엽니다. 자, 그러면은 불소 시계를 손을 종이 주문으로 이렇게 한 다음에 그다음에는 또 잔가지를 이렇게 하겠습니다. 아낌없이 자, 그 다음에는 조금 굵은 나무를 넣도록 하겠습니다. 이 위에다가 올려주고요. 자, 그 다음에는 이 정도 되는 나무, 이 정도. 그 다음에는 제가 겨우 둘 수 있는 나무. 개빵 큰 거. 그 다음에 라스트. 맞죠? 그 다음에는 물 들어갑니다. 자, 보셨지요? 불을 끄고 그 다음에는 밑에 공기를 집어넣습니다. 쫙쫙쫙 집어넣고 이제 닫습니다. 끝입니다. 끝.